코골이 그냥 잠버릇 아닙니다. 뇌가 먼저 손상됩니다. 밤 2시. 옆에서 자던 아내가 당신을 흔듭니다. 여보 또 숨 멎었어. 무슨 소리가 갑자기 뚝 끊기더니 한참 있다가 푸아하고 숨 쉬더라고. 당신은 뒤척이며 말합니다. 그냥 코 좀 고는 거지 뭐. 괜찮아자. 괜찮을까요? 코는 원래 심하게 골았어요. 근데 그게 병인 줄은 몰랐어요. 코골이가 단순한 소음이라고요? 천만의 말씀입니다. 밤마다 당신의 숨이 멈출 때마다 뇌는 질식하고 있습니다. 산소가 뚝 끊기며 혈압이 치솟고 뇌혈관이 찢어집니다. 이게 매일 밤 반복됩니다. 10년, 20년 동안 말이죠. 그러다 어느 날 아침 한쪽 팔이 안 올라가고 말이 꼬여쓰더니 결과는 뇌졸중이었습니다. 수면 무호흡증. 영어로는 Obstructive Sleep Apnea라고 합니다. 잠들면 목 뒤 근육이 축 늘어집니다. 그리고 혀가 뒤로 밀려 기도가 좁아지거나 막혀져 숨이 멎습니다. 10초, 20초 때로는 30초까지 숨이 멎습니다. 뇌는 패닉 상태가 됩니다. 산소가 떨어지고 심장은 미친 듯이 뜁니다. 혈압이 급등합니다. 그러다 잠깐 깨면서 크게 숨을 들이마십니다. 푸아. 다시 잠듭니다. 이게 1시간에 30번씩 반복됩니다. 하룻밤에 200번이 넘을 때도 있습니다. 근데 문제는 뭐냐면 본인은 모른다는 겁니다. 아침에 일어나면 기억이 안 납니다. 숨이 멎었던 것도 깬 것도 모릅니다. 나 어젯밤 잘 잤어. 착각입니다. 뇌는 밤새 깼다 잤다를 수백 번 반복했습니다. 제대로 쉬지 못했습니다. 그래서 이런 증상이 나타납니다. 아침에 머리가 띵하고 개운하지 않으며 두통이 있습니다. 낮에 졸음이 쏟아지고 회의 중에도 졸립니다. 운전 중에도 졸립니다. 기억력이 예전 같지 않습니다. 어제 뭐 먹었는지 기억이 안 납니다. 방금 한 말을 또 합니다. 짜증이 늘어납니다. 집중이 안 됩니다. 우울해집니다. 나이 들어서 그런가 보다. 아닙니다. 뇌가 산소 부족으로 망가지고 있는 겁니다. 잠깐 이 이야기가 중요하다고 생각되시면 좋아요 버튼 한번 눌러주세요. 그리고 구독도 부탁드립니다. 댓글로 저도 코심하게 골아요 배우자가 숨 멎는다고 해요 같은 이야기 남겨주시면 정말 감사하겠습니다. 자, 그럼 뇌 속에서 뭐가 일어나는지 얘기해 볼게요. 숨이 멎으면 산소 농도가 떨어집니다. 정상은 95% 이상입니다. 근데 수면 무호흡이 있으면 80% 아래로 뚝 떨어집니다. 뇌는 산소를 제일 많이 쓰는 장기입니다. 몸무게의 2%밖에 안 되는데 산소의 20%를 씁니다. 그런데 산소가 뚝 끊기면 뇌세포가 죽기 시작합니다. 한두 번은 버팁니다. 근데 매일 밤 수백 번씩 반복되면 미세한 출혈이 생깁니다. 뇌혈관이 터집니다. 아주 작게. 2025년 연구 결과가 있습니다. 수면 무호흡이 있는 노인은 뇌 미세출혈 발생률이 2배 이상 높았습니다. 미세출혈은 MRI로 찍으면 보입니다. 작은 점들이 뇌 곳곳에 박혀 있습니다. 이게 쌓이면 치매로 갑니다. 뇌졸중으로 갑니다. 김철호 씨 72세. 평생 코를 골았습니다. 젊을 땐 괜찮았습니다. 근데 60대 들어서 심해졌습니다. 아내가 말했습니다. 당신 숨 멎는 것 같아. 무섭더라. 김철호 씨는 웃으며 말했습니다. 그냥 코골이잖아. 뭐가 무서워. 그렇게 몇 년이 지났습니다. 낮에 졸음이 심해졌습니다. 운전하다가 졸았습니다. 아찔한 순간이 한두 번이 아니었습니다. 어느 날 병원에 갔습니다. 수면다운 검사를 받았습니다. 하룻밤 자면서 산소 포화도, 심전도, 뇌파를 다 쟀습니다. 결과가 나왔습니다. 중등도 수면 무호흡증. 1시간에 평균 28번 숨이 멎었습니다. 나이가 들면 근육이 늘어집니다. 목 근육도 마찬가지입니다. 젊을 땐 팽팽했던 근육이 60대 넘어가면 축 처집니다. 자면 중력 때문에 혀가 뒤로 밀립니다. 기도를 막습니다.
특히 이런 분들이 위험합니다. 배가 나온 분. 복부 비만이 있으면 횡격막을 압박합니다. 호흡이 얕아집니다. 목이 짧고 굵은 분. 목둘레가 40cm 이상이면 위험합니다. 지방이 기도를 누릅니다. 술 드시는 분. 알코올은 근육을 더 늘어지게 만듭니다. 특히 잠들기 3시간 전 음주는 무호흡을 악화시킵니다. 담배 피우는 분. 기도에 염증이 생깁니다. 점막이 부어오릅니다. 기도가 좁아집니다. 코가 막힌 분. 비염, 충농증이 있으면 입으로 슑니다. 입호흡은 기도를 더 좁게 만듭니다. 이 중 2개 이상 해당되면 병원 가세요. 첫째, 아침에 머리가 무겁습니다. 개운하지 않습니다. 두통이 있습니다. 목이 뻐근합니다. 이건 밤새 뇌에 산소가 부족했다는 신호입니다. 둘째, 낮에 운전 중 졸음이 옵니다. 신호 대기 중에 눈이 감깁니다. 고속도로에서 정신이 아득해집니다. 위험합니다. 이건 뇌가 제대로 쉬지 못했다는 증거입니다. 셋째, 밤에 자주 깨서 화장실 갑니다. 한두 번이 아니라 서너 번 갑니다. 이건 수면 무호흡 때문에 계속 깨는 겁니다. 자다 깨면 방광이 자극받습니다. 넷째, 배우자가 술 먹는다고 합니다. 이건 거의 80% 확률로 맞습니다. 옆에서 자는 사람이 제일 잘 압니다. 다섯째, 혈압이 약 먹어도 안 잡힙니다. 혈압약을 2-3가지 먹는데도 142 넘습니다. 이건 밤마다 혈압이 급증하기 때문입니다. 수면 무호흡을 치료하면 혈압이 떨어집니다. 수면다운 검사라고 합니다. 병원에서 하룻밤 자면서 합니다. 몸에 센서를 붙입니다. 머리, 가슴, 손가락, 다리. 선이 많이 붙어서 불편할 수 있습니다. 근데 걱정 마세요. 잠은 옵니다. 대부분 잘 주무십니다. 그 사이에 기계가 다 기록합니다. 뇌파, 심전도, 산소포화도, 호흡 패턴, 코골이 소리. 다음날 결과가 나옵니다. 1시간에 몇 번 숨이 멎는지 나옵니다. 5번 미만이면 정상. 5에서 15번이면 경증. 15에서 30번이면 중등도. 30번 이상이면 중증입니다. 요즘은 집에서 하는 간이 검사도 있습니다. 손가락에 산소포화도 측정기를 끼고 자면 됩니다. 정확도는 병원 검사보다 떨어지지만 선별 검사로는 괜찮습니다. 치료는 어떻게 하나요? 첫째, 체중을 줄이세요. 10kg만 빼도 증상이 절반으로 줍니다. 목과 배의 지방이 줄면 기도가 열립니다. 둘째, 옆으로 자세요. 똑바로 누우면 혀가 뒤로 밀립니다. 옆으로 누우면 중력 방향이 바뀝니다. 혀가 덜 막습니다. 테니스 공을 잠옷 등에 꿰매 넣는 방법도 있습니다. 똑바로 누우면 공이 불편해서 옆으로 돌아눕니다. 셋째, 양압기를 쓰세요. CPAP이라고 부릅니다. 마스크를 쓰고 자면 공기를 밀어 넣어줍니다. 기도를 열어줍니다. 처음엔 불편합니다. 답답합니다. 근데 적응하면 괜찮습니다. 대부분 2주 안에 적응합니다. 김철호 씨도 양압기를 썼습니다. 한 달 후 낮 졸음이 사라졌습니다. 혈압도 안정됐습니다. 김철호 씨가 말했습니다. 숨을 잘 자는 게 아니라 숨을 잘 쉬는 게 진짜 잠이더군요. 넷째, 술과 담배를 끊으세요. 술은 근육을 늘어지게 만듭니다. 담배는 기도를 붓게 만듭니다. 둘 다 수면 무호흡을 악화시킵니다. 다섯째, 수면 패턴을 지키세요. 매일 같은 시간에 자고 일어나세요. 주말에도 마찬가지입니다. 뇌가 리듬을 기억합니다. 생활 속 실천법 5가지. 첫째, 저녁에 가볍게 산책하세요. 30분이면 됩니다. 소화도 되고 잠도 잘 옵니다. 근데 자기 3시간 전에는 끝내세요. 너무 늦게 운동하면 오히려 잠이 안 옵니다. 둘째, 잠들기 전 스마트폰을 끄세요. 블루라이트가 멜라토닌 분비를 막습니다. 최소 1시간 전에는 끄세요. 셋째, 카페인을 줄이세요. 오후 2시 이후에는 커피를 마시지 마세요. 카페인 반감기가 5시간입니다. 밤까지 남아 있습니다.
넷째, 목둘레를 재세요. 40cm가 넘으면 위험합니다. 감량 목표를 세우세요. 다섯째, 코골이 앱을 써보세요. 스마트폰 앱이 있습니다. 잠들 때 켜두면 코골이를 녹음합니다. 얼마나 심한지, 숨이 멎는지 체크할 수 있습니다. 스마트워치도 좋습니다. 산소 포화도를 잴 수 있는 모델이 있습니다. 자는 동안 산소가 떨어지는지 확인할 수 있습니다. 예방이 최선입니다. 수면 무호흡증은 치료가 어렵지 않습니다. 근데 방치하면 무섭습니다. 뇌졸중 위험이 3배 높아집니다. 심근경색 위험도 2배 높아집니다. 치매 위험은 2.5배입니다. 근데 치료하면 다 예방됩니다. 양압기를 꾸준히 쓰는 사람은 뇌졸중 위험이 정상인과 같아집니다. 혈압도 정상화됩니다. 기억력도 좋아집니다. 가족이 먼저 알아챕니다. 혼자 사는 분은 모를 수 있습니다. 근데 같이 자는 배우자는 압니다. 여보, 당신 숨 좀 이상한 것 같아. 이 말을 들으면 병원 가세요. 무시하지 마세요. 김철호 씨의 아내가 그랬습니다. 몇 년을 말했습니다. 근데 김철호 씨는 무시했습니다. 괜찮아. 그냥 코골이야. 근데 검사해보니 중등도였습니다. 이미 뇌에 미세출혈이 있었습니다. 다행히 양압기 치료를 시작했습니다. 더 이상 악화되지 않았습니다. 배우자의 말을 들으세요. 그게 당신 생명을 구할 수 있습니다. 오늘 밤부터 바꿀 수 있습니다. 병원 가기 전에 오늘 밤부터 할 수 있는 게 있습니다. 옆으로 자세요. 베개를 등 뒤에 놓으세요. 똑바로 못 눕게 만드세요. 술 드시지 마세요. 특히 저녁에는 절대로요. 잠들기 3시간 전에는 음식을 먹지 마세요. 소화가 안 되면 잠이 얕아집니다. 방을 어둡게 하세요. 커튼을 치세요. 불빛을 다 끄세요. 시원하게 하세요. 온도는 18도에서 20도가 적당합니다. 이것만 해도 오늘 밤은 달라집니다. 코골이는 뇌의 구조 신호입니다. 대부분 신호가 있었다는 겁니다. 코골이, 낮 졸음, 기억력 저하. 근데 무시했습니다. 나이 들면 다 그렇지 뭐. 아닙니다. 뇌가 신호를 보낸 겁니다. 도와달라고요. 코골이는 단순한 잠버릇이 아닙니다. 뇌의 구조 신호입니다. 밤마다 당신의 뇌는 질식하고 있습니다. 산소를 달라고 비명을 지르고 있습니다. 이제 아셨으니까 행동하세요. 오늘 밤부터 옆으로 자세요. 내일 병원 예약하세요. 배우자 말을 들으세요. 늦지 않았습니다. 지금 바꾸면 10년 후가 달라집니다. 댓글로 여러분의 이야기를 들려주세요. 저도 코골아요. 숨 멎는다는 말 들었어요. 양압기 써보셨나요? 여러분의 경험이 누군가에게는 용기가 됩니다. 그리고 이 영상이 도움이 됐다면 가족들에게 공유해주세요. 특히 코 심하게 고는 분이 있다면 꼭 보여주세요. 당신의 작은 행동 하나가 누군가의 뇌를 구할 수 있습니다. 오늘 밤 숨 쉬며 주무세요. 뇌가 고마워할 겁니다.